댕댕이들은 왜 그렇게 진공청소기를 무서워할까요? 왠지 덩치도 크고 생긴 것도 무섭게 생겼잖아요. 게다가 시끄럽기까지 하죠. 갑자기 나타나서 막 쫓아오는데 얼마나 놀라겠어요. 강아지들은 후각, 청각 등 감각이 사람보다 훨씬 발달했잖아요. 특히 소리에 민감하대요. 청소기 소리가 얼마나 크게 들릴까? 마치 천둥번개 같을 거예요. 그러니 무서워하는 게 당연하겠죠? 댕댕이들이 무서워하는 또 다른 이유는 낯선 물체에 대한 경계심 때문일 수도 있어요. 갑자기 나타난 낯선 물체는 당연히 무섭게 느껴질 수밖에 없죠. 그러니 진공청소기를 사용하는데 주의하여 귀여운 댕댕이들이 진공청소기 때문에 스트레스 받지 않도록 조심해주세요. 내용이 유익했다면 구독, 좋아요 꾹 부탁드릴게요. 감사합니다.